އަޅުގަނޑު ހައިރާނެއް ނުވޭ އިނގޭތޯ، ޑިމޮކްރަސީގެ ނަމުގަ މި ރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން ހަލާކު ކޮށްލުމުގަ އެންމެ އިސް ރޯލެއް އަދާކުރެއްވި ބޭފުޅާ މިއަދު މި ވިދާޅުވަނީ ޗޯރު އިބޫއޭ ކީމަ އެއީ ޑިމޮކްރަސީއޭ. މީ ޑިމޮކްރަސީތޯ؟ އަޅުގަނޑުމެންނަށް ދެން މިހާރު ތި ގޮނޑީގަ އިންނަވައިގެން ރައީސް މުހައްމަދު ނަޝީދު ޑިމޮކްރަސީ ވިދާޅުވެ ނުދެއްވީ އަޅުގަނޑުމެންނަށް ރަނގަޅީ އިނގޭތޯ؟ ޕްރައިމަރީއެއް ބާއްވާފަ ބަލި ގަބޫލެއް ނުކުރެވުނު. އެހެން ޕާޓީއެއްގަ ހުރެގެން އެހެން ޕާޓީއެއް މި ހަދަނީ. އެމްޑީޕީގެ ރައީސްކަމުގަ ހުންނަވައިގެން އެހެން ޕާޓީއެއްގެ މަސައްކަތް ކުރައްވާ، އެހެން ޕާޓީއެއް ހެއްދެވުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަވަނީ. އެ ޕާޓީގެ މަސައްކަތް ކުރިއަށް ގެންދަވާ ބޭފުޅުން ވަރަށް ސާފުކޮށް ވިދާޅުވަނީ މީ މުހައްމަދު ނަޝީދުގެ އިރުޝާދުގެ މަތިން ތިމަންނަމެން ކުރާ ކަމެކޭ. މީތޯ ޑިމޮކްރަސީގެ ވާހަކަ ދައްކާ މީހާގެ ހާލަކީ އިއްޒަތްތެރި ރައީސް؟ އަޅުގަނޑުމެން ކައިރި ހަމަ ހިނި އަންނަނީ މިކަމާ އިނގޭތޯ؟ މިގޮތަށް އަމަލު ކުރައްވާފަ ދެން މި ދައްކަނީ ޑިމޮކްރަސީގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ޑިމޮކްރަސީއެއް ނޫން މީހުންނާ ދިމާލަށް ހަޑި ހުތުރު އެއްޗެހި ކިޔުމަކީ. އެއީކީއެއް ނޫން ޑިމޮކްރަސީއަކީ އިއްޒަތްތެރި ރައީސް. ޑިމޮކްރަސީގަ ކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭނީ އޭގެ ކޮންމެސް ވަރެއްގެ ތެދެއް ހުރެގެން. އަޅުގަނޑުމެންނަށް ޑިމޮކްރަސީއޭ ކިޔާފަ މީޑިއާއިން މިކުރާ ކަންތައްތަކުގެ ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑު މި ވާހަކަ މި ދައްކަން މި ޖެހެނީ. އިއްޒަތްތެރި ރައީސް، ތި ގޮނޑީގަ އިންނަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވި މީހެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެއީތޯ ޑިމޮކްރަސީއަކީ؟ އެ ވާހަކަ ވެސް ދައްކާފަ މީ 100% މުސްލިމް ގައުމެއްގަ ޒިނޭގެ ތުހުމަތު މީހެއްގެ ބޮލުގަ އެޅުވުމަކީ ކިހާވަރެއްގެ ކަމެއްކަން މަޖިލީހުގެ ރިޔާސަތުގަ އިންނެވި ބޭފުޅާއަށް އެނގިލައްވާތޯއޭ؟ އަޅުން މިދައްކަނީ މިވަގުތު ރިޔާސަތުގަ އިންނެވި ބޭފުޅާގެ ވާހަކައެއް ނޫން. މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވި މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ވާހަކަ. އެބޭފުޅާ އެގޮތަށް އެކަންތައް ކުރައްވާފަ އެވެސް ޑިމޮކްރަސީ. މީހެއްގެ ބޮލުގަ ވަގު އިލްޒާމު އެއްވެސް ކަމެއް ބަޔާންކުރުމެއް ނެތި ޗޯރު އިބޫ ކިޔާފަ މިބުނަނީ އެވެސް ޑިމޮކްރަސީ. އެހެމަ މިބޭފުޅާ ޑިމޮކްރަސީ ދަސްކޮށްދޭން އަޅުގަނޑުމެންނަށް މި މަޖިލީހުގެ ތަޅުމުގަ ފެއްޓީމަ މިހާރު ހަމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ކައިރި ހަމަ ހިނި އަންނަނީ. ހަޖަމުނުވި އިންތިހާބު، ހަޖަމުނުވި ޕްރައިމަރީ، ތިމާނޫން މީހަކު ވެރިކަމުގަ ހުންނަން ޖެހޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އަލަށް ޕާޓީ ހަދާއިރު ބިސްމި ކިޔާފަވެސް މި ކިޔަނީ އޭގެން ތިމެންނާއޭ ވެރިކަމަށް ނުކުންނާނީ އެންމެން ބުނަމުން މިދަނީ. ރައީސް ނަޝީދު ވެރިކަމަށް ނުކުންނަން ހައްދާ ޕާޓީއެކޭ އެންމެން ބުނަމުން މިދަނީ. އެ މީތޯ ޑިމޮކްރަސީއަކީ؟ ފުރަތަމަ މި ވިދާޅުވަނީ ޑިމޮކްރަސީގެ ރީތި އުސޫލުންނޭ ތިމެންނަމެން ޕާޓީގެ މަގާމުތަކަށް މީހުން ނަގާނީ، ތިމެންނަމެން ޕާޓީގެ ވެރިކަން ކުރާނެ ކެންޑިޑޭޓް ހޮވާނީ. އެކަމު ވެރިކަން ކުރާނެ ކެންޑިޑޭޓު މިހާރު ޕާޓީ ހެދުމުގެ ކުރިން ކަނޑައެޅި އެ ކެންޑިޑޭޓަށް ޓަކާ އުފެއްދެވި ޕާޓީއެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެމްޑީޕީން ޕްރައިމަރީން ބަލިވީމާ ވެރިކަމަށް ނުކުންނަން. އަދި އެވެސް ދެފަހަރު ދެ އެކައްޗެއް ނުކިޔާ. ފުރަތަމައިނު މި ކިޔަނީ ޕްރައިމް މިނިސްޓަރުކަން ބޭނުންވެގެން ބަރުލަމާނީ ނިޒާމު ގެންނަންވީ. އެކަމު މިހާރު ރިޔާސީ އިންތިހާބެއްގަ ބައިވެރިވާން ވެގެން ޓިކެޓު ހޯދަން ޕާޓީ މި ހަދަނީ. ދެކޮޅު ޖެހޭ ވާހަކައެއް އެބަ ދެއްކެވޭތޯ އިއްޒަތްތެރި ރައީސް؟ މި ހާލަތުގަ ތިއްބަވާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް މި މަޖިލީހުގެ ތެރޭގަ ޑިމޮކްރަސީ ކިޔާދޭން ނޫޅުއްވިޔާ ރަނގަޅުވާނީ. ކުރީގަ ވެދާނެ ޑިމޮކްރަސީގެ ބައްޕައޭ ބުނީމަ މީހުން ގަބޫލު ކުރާ ކަމަށް. މިހާރަކު މީހަކު ގަބޫލެއް ނުކުރޭ. ޕްރައިމަރީއެއް ހަޖަމުނުވީމަކާ ގަބޫލެއް ނުކުރާނެ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އަމިއްލަ އަނގައިން އެތައް ފަހަރަކު ވިދާޅުވީ، ޕްރައިމަރީގަ ބަލިވީމާ މޮޅުވާ ފަރާތަށް އެންމެން އަރަންޖެހޭނޭ، އެއްޔޭ ޑިމޮކްރަސީގެ ރީތި އުސޫލަކީ. މި ވާހަކަ ތަކުރާރުކޮށް އެތައް ފަހަރަކު ދައްކަމުން، ދައްކަމުން، ދައްކަމުން އައިސް، މިއަދު ތިމާ ޕްރައިމަރީއަކުން ބަލިވީ ދުވަހު ކޮބާތޯ އެއްކަލަ ރީތި ޑިމޮކްރަސީގެ އުސޫލު؟ ހަނދާނެއް ނެތް އިނގޭތޯ، ޑިމޮކްރަސީ އޮޔާ ވަޔާ ހިނގައްޖެ. ދެން މިހާރު މިއުޅެނީ ޑިމޮކްރެޓްސް ހައްދަވައިގެން. ޑިމޮކްރެޓްސް ހައްދަވައިގެން ވެސް ހަމަ އެއްތާކުނުންތޯ ޖެހޭނީ؟ ކިތަންމެ ވައްތަރެއްގެ ރެޓްސްތަކެއް ހެދިޔަސް ހަމަ ނިމޭއިރު ގޮސް ޖެހޭނީ އެއްތާކު އިއްޒަތްތެރި ރައީސް. އަނެއްކާ ތި ޕާޓީން ވެސް ޕްރައިމަރީއަކުން ބަލިވެއްޖެ، އަނެއްކާ އަނެއް ޕާޓީ ހަދަން ޖެހިފަ އޮންނާނީ.